19. 저의 첫사랑 상대는 미국 최대 무기상의 외동딸이었습니다. 다시 할게요. 자. 여러분, 저의 첫사랑 상대는 미국 최대 무기상의 외동딸이었습니다. 그녀는 애써 아무렇지도 않은 척 밝게 자신의 이름을 밝혔지만 전 그녀의 쓸쓸하던 표정을 잊을 수가 없었죠. 전 그날 제가 얼마나 셰익스피어를 과소평가했는지를 알게 됐답니다. 줄리, 그대 이름 왜 줄리인가요? 이 대사가 얼마나 많은 의미를 담고 있는지 그제서야 알겠더군요. 하지만 뭐 그녀가 그 집에서 태어나고 싶어서 태어났겠어요? 전 로미오가 그랬던 것처럼 사랑을 포기할 수 없었습니다. 그녀와 전 다른 세상에 사는 사람이었지만 용기를 내어보기로 했어요. 왜냐면요, 그녀도 절 좋아하는 게 분명하니까요. 그날부터 전 그녀의 주변을 맴돌았습니다. 뭐 하고 있나요? 날씨가 참 좋지. 그렇게 더웠던 여름 지난 선선한 바람이 뺨에 부딪혀 이제는 가을이 코앞으로 다가왔죠. 당신과 해변에서 홍차 한잔하기 딱 좋은 날씨. 줄리. 여전히 아름다우시네요. 저기 잠시만요. 자, 여기 잠깐만 앉아볼래요? 약속이 있나요? 날씨가 참 좋지요. 집에서 혼자 그냥 있기에 날씨가 너무나 아깝죠. 이 좋은 계절이 언제쯤 끝날지 몰라. 기찻길 이름 없는 술집, 시원한 맥주 한잔 어때요? 줄리 하지 마요. 아야, 안돼. 까불었어. 솔직히 말할게. 지금 나와요. 앞에 말 모두 전부 헛소리죠. 보고 싶어 나가, 듣고 싶어 나가, 높은 수작처럼 느껴질까봐 고민을 많이 했죠. 내가 반했어요. 그대를 처음 본 순간부터 촌스러운 내가, 바보 같은 내가 용기내 전화를 걸었어요. 지금 나올래요. 부담 갖지 않아도 돼요. 그대여, 싫다고 하신다면 조용히 유턴할게요. 하지만 내 마음은 쉽게 끝나지 않은 이야기. 그 누구도 지울 수 없는 나의 이야기. 세상 앞에 그대만을 바라볼게요. 솔직히 말할게. 지금 나와줘요. 앞에 말 모두 전부 진심이죠. 보고 싶었어요. 듣고 싶었어요. 그만큼 많이 망설였죠. 이런 말이 늦으면 내가 화났어요. 그대를 처음 본
자네 준비됐어? 가자! 응? 아 줄리 나왔다. 가자! 언제 갈 거야? 나쁜 일이 생겼을 때 제일 먼저 기대고 싶은 건 너. 정신없는 하루가 끝나 힘겨운 순간에도 난 같이 구는 날에는 제일 먼저 기대고 싶은 건 너. 꿈으로 망친 날에도 괴로운 순간에도 난 아침에 꼭 마셔야 하는 따뜻한 커피 한 잔 같아. 놓치면 안 돼 귀찮아. 저녁 뒤 필요한 뒤곡기 같아. 리틀 잭 밴드를 소개하는 시간을 가져보도록 하겠습니다. 자, 피아노에 짠! 야! 나이스. 자, 이어서 베이스에 닉! 나이스. 자, 이어서 기타에 빌리! 자, 이어서 드럼에 백! 어흥 아닌가? 맞지? 오케이, 자 이어서 세컨 피아노에 빅 슈리! 반짝반짝 작은 별 아름답게 비추네. 끝! 정말 끝이야? 네, 끝이고요. 자, 다음
오늘이 리틀잭 300회 공연이라고 합니다. 어떻게 우연찮게 제가 우리 문안의 공연을 열심히 한 결과 모든 200회, 300회 공연을 제가 라흐마니노프 200회 공연, 그리고 또 더픽션 300회 공연, 리틀잭도 300회 공연을 제가 오늘 이렇게 쓰게 됐는데 그런 생각이 좀 들었습니다. 그 한 공연이 100회, 200회, 300회를 할 수 있다는 것 자체가 사실 굉장히 감사한 일인데 무려 문안에는 제가 벌써 세 번째 이런 200회, 300회 공연을 하는 거니까 무려 3개나, 그리고 아마 잘은 모르지만 고흐조차도 아마 그 정도 하지 않았을까. 그래서 무슨 말씀을 드리고 싶은 건가 하면 충분히 자랑스러워할 만하다라는 생각이 좀 듭니다. 그러니까 우리 HJ 컬처 앞으로도 좋은 작품 많이 만들어 주시고 감성 배우를 잊지 마시고 그렇게 지금처럼 많은 팬분들이, 또 물론 또 제일 중요했던 건 여러분들의 또 사랑이 없었다면 이 공연이 이렇게까지 오랫동안 뭐 해가 넘어가면서까지 할 수가 없었겠죠. 그래서 아무튼 그 모든 것이 모여져서 300회 공연에 또 제가 출연하게 돼서 진심으로 감사드리고 다시 잭으로 돌아와서 제가 지금부터 들려드릴 노래는 그 예전 한 3년쯤 전이었나요? 3년쯤 전에 그 쫄리와 함께 그 포스키르노 해변에 갔다가 아름다운 그 해변을 보면서 그때 만들었던 곡이 있거든요. 그래서 오늘 300회를 기념해서 제가 또 신곡 발표를 하는 시간을 가져보도록 하겠습니다. 포스키르노 밤바다라고요. 네, 잘 들어봐. 네. 기대된다. 자, 될까? 자, 여러분 기대해 주시고 앞으로 더피셔 죄송합니다. 앞으로 리틀잭 저희 리틀잭 앞으로 또 5년 또 10년 그렇게 가기까지 많은 사랑 부탁드리고 지금처럼 행복한 표정으로 또 이렇게 함께 해주시면 너무너무 감사하겠습니다. 그러면 포스키르노 밤바다 들려드리도록 하겠습니다. 포스키르노 밤바다 조개 껍데기에 담긴 잠시만 다시 할게요. 잠깐만. 넌 지금 잭이야. 감성 배우 아니야, 잭이야. 다시. 자 들려드리도록 하겠습니다. 포스키르노 밤바다 조개 껍데기에 담긴 아름다운 얘기가 있어 내게 들려주고파 전화를 걸어 뭐 하고 있냐고 나는 지금 포스키르노 밤바다 포스키르노 밤바다
오케이.